రకా లోకంకి స్వాగతం. 2023 జహాదీ నామ సంవత్సరంగా మిగిలిపోతుందా? అమెరికన్, యూరోపీయ రక్షణ రంగ నిపుణులకు, ఉగ్రవాద అధ్యయనం చేసేటటువంటి సంస్థలకు, అదేవిధంగా ఈ జహాదీ ఉన్మాదం పైన అధ్యయనం చేస్తున్నటువంటి సంస్థల ముందు ఉన్నటువంటి పెద్ద ప్రశ్న ఇది. ఈ సంవత్సరము జహాదీ సంఘటనలు పెరగబోతున్నాయా? జనవరి నెల, మనం ఫిబ్రవరిలో ఉన్నాం. ఫిబ్రవరి నెల మొదటి వారం కూడా పూర్తి కాలేదు. జనవరి నెలలో న్యూ ఇయర్ సందర్భంగా యూరప్లోని వివిధ ప్రాంతాల్లో, అమెరికాలో కూడాను జహాదీ దాడులు జరిగినాయి. ఉదాహరణకి న్యూయార్క్ టైమ్స్ స్క్వేర్లో 2007లో ఫైజల్ షెహజాద్ అనేటటువంటి పాకిస్తానీ యువకుడు అమోనియం నైట్రేట్ నింపినటువంటి కారును పార్క్ చేసి భయంకరమైన విస్ఫోటనం చేసే ప్రయత్నం చేసి పట్టుబడిపోయాడు. ఆ పేలకుండా, విస్ఫోటనం జరగకుండా కాపాడగలిగారు. సరిగ్గా అదే రకంగా ఇదే న్యూయార్క్ లోని టైమ్స్ స్క్వేర్ దగ్గర ఒక పొడవాటి కత్తితో ఒక వ్యక్తి మతపరమైన నినాదాలు చేస్తూ దాడులు చేశాడు. అతన్ని పట్టుకున్నారు. దాంతో పరిస్థితి అదుపులోకి వచ్చింది. అదేవిధంగా ప్యారిస్లో కూడాను స్టాబింగ్ ఇన్సిడెంట్ జరిగింది. ఆ స్టాబ్ చేసినటువంటి వ్యక్తి అల్జీరియాకి చెందినటువంటి మతపరమైనటువంటి ఉగ్రవాద భావాలు ఉన్నటువంటి యువకుడు. స్పెయిన్లో షూటౌట్ జరిగింది. జర్మనీలో కొందరు మొరాకన్ యువకులు కలిసి మతోన్మాద దాడులకు పాల్పడేందుకు పథకం వేస్తుండగా పట్టుబడ్డారు. స్ట్రాస్బర్గ్లో కూడా ఇటువంటి సంఘటన జరిగింది. అంటే ఇటు స్ట్రాస్బర్గ్ నుంచి అటు స్పెయిన్ దాకా, ఇటు ప్యారిస్ నుంచి మొదలు పెడితే అటు టైమ్స్ స్క్వేర్, న్యూయార్క్ దాకా అన్ని ప్రాంతాలలోనూ ఒక్క జనవరిలోనే న్యూ ఇయర్కి కొంచెం అటు ఇటుగా మొదటి వారంలోనే అనేక సంఘటనలు జరిగినాయి. వీటన్నిటినీ అమెరికన్ పోలీస్ అధికారులు, అమెరికాకు సంబంధించిన రక్షణ విభాగ అధికారులు, అమెరికాకి సంబంధించిన కౌంటర్ టెర్రరిజం నిపుణులు వీళ్ళందరూ అధ్యయనం చేస్తున్నారు. ఇటువంటి సంఘటనలు ఈ ఏడాది మరింత పెరిగేటటువంటి అవకాశం ఉందన్నదే వాళ్ళ అనుమానం. ఎందుకంటే ISIS 2021-22లో ISIS యొక్క బలం పూర్తిగా తగ్గిపోయింది. ISIS పెద్ద కార్యకలాపాలకి పాల్పడేటటువంటి సామర్థ్యాన్ని కోల్పోయింది. దాని నాయకత్వం ఏదైతే ఉందో, నాయకత్వం బాగా బలహీనపడిపోయింది. కాబట్టి ఈ సంవత్సరం హాయిగా ఉంటుందని ఈ కౌంటర్ టెర్రర్ ఎక్స్పర్ట్స్ భావించారు. ముఖ్యంగా యూరోప్ అండ్ అమెరికాకి చెందినటువంటి కౌంటర్ టెర్రరిజం ఎక్స్పర్ట్స్. కానీ ఇప్పుడు వాళ్ళకి అర్థమవుతున్నది ఏంటంటే, పెద్ద ఉగ్రవాద దాడులు జరగకపోయినప్పటికీ ఈ రకమైనటువంటి కత్తిపోట్లు, దాడులు, రకరకాల కాల్పులు, లేకపోతే చిన్న చిన్న ఇంప్రొవైజ్డ్ ఎక్స్ప్లోజివ్ డివైజెస్తో దాడులు చేయటం, ఇవి జరిగే ప్రమాదం ఉంది. వీటిని ఉగ్రవాద అధ్యయనం చేసేటటువంటి నిపుణులు లోన్ వుల్ఫ్ అటాక్ అంటారు. అంటే ఈ వ్యక్తి ఆన్లైన్ ద్వారా ప్రభావితుడవుతాడు, ఆన్లైన్లో ఉన్నటువంటి జహాద్ ద్వారా ప్రభావితుడవుతాడు. ప్రభావితుడైన తరువాత తనకు అందినటువంటి ఆయుధాన్ని తీసుకుని దాడికి పాల్పడతాడు. 5గురిని చంపినా పర్వాలేదు, 6గురిని చంపినా పర్వాలేదు, ఒక 10 మంది మీద దాడులు చేసినా పర్వాలేదు, మొత్తానికి ఒక భయంకరమైనటువంటి జహాదీ పోరాటంలో ఇది ఒక స్టెప్గా అతను భావిస్తాడు. ఈ లోన్ వుల్ఫ్ అటాక్స్ అల్ఖాయిదా బలహీనపడిన తరువాత కూడాను అల్ఖాయిదా మద్దతుదారులు ప్రపంచవ్యాప్తంగా చేశారు. ఆ తర్వాత ISIS బలపడింది. ISIS బలపడిన తరువాత ఇప్పుడు అది బలహీనపడేటటువంటి క్రమంలో లోన్ వుల్ఫ్ దాడులు పెరుగుతున్నాయి. అయితే తమాషా ఏంటంటే, ఈ రకమైనటువంటి దాడులు ఇండివిడ్యువల్స్ చేస్తారు. కాబట్టి దీనిని ఒక ఆర్గనైజేషన్తో లింక్ చేయలేము. అతని యొక్క ఆన్లైన్ బిహేవియర్, అతని సోషల్ మీడియా బిహేవియర్ కానీ, అతను తిరుగుతున్నటువంటి వ్యక్తులు కానీ, అతను వింటున్నటువంటి ప్రసంగాలు కానీ, ఆన్లైన్లో సెర్చ్ చేస్తున్నటువంటి విషయాలు కానీ, వాటి ఆధారంగా గుర్తించడం జరుగుతుంది. ఇంటర్నేషనల్ సెంటర్ ఫర్ స్టడీ ఆఫ్ రాడికలైజేషన్ అని ఒక ఉగ్రవాద అధ్యయన సంస్థ ఉంది. మతోన్మాదం ముఖ్యంగా అది అధ్యయనం చేస్తుంది. షిరాజ్ మాహెర్ అతను దానికి డైరెక్టర్. ఆయన ఈ సంవత్సరంలో 2023లో ఇటువంటి సంఘటనలు మరిన్ని జరిగే అవకాశం ఉంది. 2024 నాటికి ISIS మళ్ళీ పుంజుకునే అవకాశం ఉంది అని చెప్పి ఆయన వాదించారు. దానికి ఆయన 2-3
ఇండికేషన్స్ చెప్పారు. మొట్టమొదటిది ఏంటంటే సిరియాలో ఇప్పటి వరకు ISIS ఉగ్రవాదులు ముఖ్యంగా యూరప్ నుంచి వెళ్ళినటువంటి, యూరప్లోని పలు దేశాల నుంచి, బెల్జియం కావచ్చును, జర్మనీ కావచ్చును, ఇంగ్లాండ్ కావచ్చును, ఫ్రాన్స్ కావచ్చు, హాలండ్ కావచ్చు, ఈ దేశాలన్నింటి నుంచి ఉగ్రవాదులు వెళ్ళారు సిరియాలో యుద్ధం చేయడం కోసము. వాళ్ళని అక్కడ అరెస్ట్ చేసి ఉంచారు. వాళ్ళ జైలు టర్మ్ 2023 చివరి ప్రాంతానికి పూర్తి కాబోతోంది. కాబట్టి వీళ్ళు మళ్ళీ తిరిగి యూరప్కి వెళ్ళిపోయేటటువంటి అవకాశం ఉంది. యూరప్కి గనక వెళ్ళినట్టయితే ఉగ్రవాద దాడులు పెరిగే అవకాశం ఉంది. గతంలో అధ్యయనం చేసినటువంటి కౌంటర్ టెర్రరిస్ట్ ఎక్స్పర్ట్ల కథనం ఏంటంటే, జైళ్లలో ఉన్నంత కాలము గుడ్ బిహేవియర్ని ప్రదర్శించినటువంటి ఈ ఉగ్రవాదులు జైలు నుంచి బయటకు వెళ్ళి విడుదలై బయటకు వెళ్ళిన తర్వాత మళ్ళీ ఉగ్రవాద కార్యకలాపాల్లో పాల్గొంటారు. ఉదాహరణకి 2015లో ఈ రకంగా జరిగినటువంటి ఉగ్రవాద దాడులు ఏవైతే ఉన్నాయో, ఈ దాడుల్లో పాల్గొన్న వాళ్ళందరూ కూడాను, ఉదాహరణకి ప్యారిస్ అటాక్స్ ఏవైతే ఉన్నాయో 2015 నవంబర్ 13వ తారీఖున జరిగినాయి. వీళ్ళందరూ కూడాను జైలు నుంచి విడుదలై సత్ప్రవర్తన ఉన్నదని భావించి, డీరాడికలైజ్ అయ్యారని భావించి విడుదల చేసిన తర్వాత ఉగ్రవాదానికి పాల్పడ్డారు. ఇప్పుడు సిరియా నుంచి విడుదలై వెళుతున్నటువంటి వాళ్ళందరూ కూడా ఈ రకంగా యూరోప్లో పెద్ద ఎత్తున దాడులకు పాల్పడే అవకాశం ఉంది. ఒకటి. రెండవది, ఈ గత కొంతకాలంగా సిరియా జైళ్లలో ఉన్నటువంటి వాళ్ళను, సిరియాలో పరిస్థితులు చాలా అధ్వానంగా ఉన్నాయి కాబట్టి జైళ్లను ధ్వంసం చేసి జైళ్లలో దాక్కున్నటువంటి ఉగ్రవాదుల్ని తీసుకుని యూరప్కి శరణార్థుల రూపంలో మరో రూపంలో ప్రవేశపెట్టే అవకాశం ఉంది. కాబట్టి యూరప్లో దాడులు జరిగే అవకాశం ఉంది అని చెప్పేసి చెప్తున్నారు. ఇదే రకమైనటువంటి వాదనను సెంటర్ ఫర్ రాడికలైజేషన్ అండ్ టెర్రరిజం అనేటటువంటి సంస్థకు చెందినటువంటి పాల్ స్టాట్ కూడా ఇదే విషయాన్ని చెప్తున్నారు. మొత్తం మీద ఈ రకమైన సంఘటనలు పెరిగే అవకాశం ఉంది. అయితే తమాషా ఏంటంటే, యూరప్ దగ్గర ఈ ఉగ్రవాదం పైన అధ్యయనం అయితే జరుగుతోంది, దీనిపైన డీరాడికలైజేషన్ ప్రోగ్రామ్స్ జరుగుతున్నాయి, అవి పెద్ద సఫలం కాకపోయినా కూడా చేస్తున్నారు. కానీ ఈ రకమైనటువంటి సంఘటనలను డీల్ చేసేందుకు కావలసినటువంటి దృక్పథం కానివ్వండి, ఒక అప్రోచ్ కానీ యూరోపియన్ అండ్ అమెరికన్ కంట్రీస్లో కనిపించటం లేదు. తమాషా ఏంటంటే, జర్మనీలోని స్ట్రాస్బర్గ్ కావచ్చు, ప్యారిస్లో జనవరి నెలలో జరిగినటువంటి దాడుల విషయంలో వాటిని ఇప్పటి వరకు ఉగ్రవాద దాడులుగా ఆ దేశాలు ప్రకటించలేదు. 2 దేశాలు ప్రకటించినవి ఏంటంటే, ఈ 2 ఇన్సిడెంట్లు, స్ట్రాస్బర్గ్ ఇన్సిడెంట్, అదేవిధంగా ప్యారిస్కి సంబంధించిన ఇన్సిడెంట్లో మెంటలీ అన్సౌండ్ పర్సన్స్, అంటే మానసిక స్థితి సరిగ్గా లేనటువంటి వాడు దాడికి పాల్పడ్డాడు. అంతర్వేదిలో రథాన్ని తగలబెట్టిన వాడికి మానసిక స్థితి బాగుండదు, ఇంకెక్కడో ఏదో దాడి చేసిన వాడికి మానసిక స్థితి బాగుండదు. ఇదే మానసిక స్థితి బాగుండనటువంటి సాకును యూరోప్లో ఉన్నటువంటి పోలీసు సంస్థలు, ఇంటెలిజెన్స్ సంస్థలు కూడాను చెబుతున్నాయి. మానసిక సంతులనం లేని కారణంగా వాళ్ళు ఇటువంటి చర్యలకు పాల్పడ్డారు, మతిస్థిమితం లేని వ్యక్తులని చెబుతున్నారు. యూరప్ వాస్తవానికి తన మీదకు వస్తున్నటువంటి ప్రమాదాన్ని గుర్తించి కఠినంగా వ్యవహరించవలసినటువంటి అవసరం ఉంది. యూరప్ అదేవిధంగా US, ఈ 2 దేశాల్లో రానున్నటువంటి ఈ సంవత్సరము 2024లో ఇటువంటి సంఘటనలు మరిన్ని పెరిగే అవకాశం ఉంది. కాబట్టి ప్రపంచవ్యాప్తంగా ఉన్న దేశాలన్నీ కూడాను ఉగ్రవాదాన్ని డీల్ చేసే విషయంలో దృఢమైనటువంటి వైఖరిని అవలంబించాల్సినటువంటి అవసరం ఉంది. ఉదాహరణకి యూపీలోని గోరఖ్పూర్ మఠం మీద దాడి చేసేందుకు ఒక యువకుడు ప్రయత్నించాడు. అతనిది మొట్టమొదట పోలీసులు మతిస్థిమితం లేదని చెప్పారు. కానీ తరువాత దర్యాప్తు చేసిన తరువాత అర్థమైంది ఏంటంటే, అంతర్జాతీయ ఉగ్రవాద సంస్థలతో అతనికి సంబంధం ఉంది, వాళ్ళతో సోషల్ మీడియాలో కాంటాక్ట్లో ఉన్నాడు, ఇతను ఈ చర్యకు పాల్పడేందుకు పూర్తి పన్నాగంతో వచ్చాడని తెలిసిన తరువాత మన న్యాయస్థానం అతనికి మరణదండన విధించింది. అంటే ఈ రకంగా ఉగ్రవాదానికి సంబంధించినంత వరకు కఠినమైనటువంటి దృక్పథంతో వ్యవహరించాలి. కానీ డోలాయమానమైనటువంటి దృక్పథంతో గనక వ్యవహరిస్తే మొదటికే మోసానికి వచ్చేటటువంటి ప్రమాదం ఉంది. ఈ వీడియో మీకు